ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، "وما آتيتم من زكاة تريدون وجه الله فأولئك هم المضعفون." ތިޔަބައިމީހުން މާތް ﷲ ގެ ވަޖްހުފުޅަށްޓަކާ ނޫނީ ރުހުން ހޯދުމަށްޓަކާ ޒަކާތް ދޭ މީހުންނަށޭ އެއިން އިތުރަށް އިތުރުވެގެން ދަނީ. އެހެންވީމަ ދެ އެއްޗެއް އެބަ، ދެ ފައިދާއެއް އެބަވޭ. އެއް ފައިދާއަކީ މާއްދީ ފައިދާ، އަނެއް ފައިދާއަކީ ރޫޙާނީ އެ ސަވާބު އިތުރުވުމުގެ މާނަ. ދެން ދެވަނަ މާނައަކަށް މި އަންނަނީ ސާފު ޠާހިރުވުން. ﷲ ތަޢާލާ ޤުރުއާނުގަ އަންގަވަނީ، "خذ من أموالهم صدقة تطهرهم وتزكيهم بها." އޭ މުޙައްމަދުގެފާނޭ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ، ކަލޭގެފާނު އެމީހުންގެ މުދަލުން ޒަކާތް ނަންގަވާށޭ، އޭގެ ސަބަބުން އެމީހުން ސާފުޠާހިރުކޮށްދޭ އެއްޗެކޭ އެއީ. ދެން މިތަނުން މި އާޔަތުން އެނގެނީ މީސްތަކުން ޒަކާތް ދިނީމާ ސާފު ޠާހިރުވެގެން ދާކަން. އެހެންނަމަވެސް، ޞަޙީޙު މުސްލިމުގެ ޙަދީޘުން އަދި މުދާވެސް ސާފު ޠާހިރުވާކަން އެބަ ދޭހަވޭ. އެ ޙަދީޘްގަ އިތުރު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، މި ޞަދަޤާތަކީ މީސްތަކުންގެ ހަޑިމުޑުދާރު ތަކެއްޗެއް. އެހެންވީމަ، އެ މުޙައްމަދުގެފާނާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުންގެ ޢާއިލާގެ މީހުންނަކަށް އެ ޙަލާލެއް ނުވާނެ. އިމާމު ސުޔޫޠީ ވިދާޅުވަނީ މި ޙަދީޘްގެ ޝަރަޙައިގަ، އޭގެ މާނަޔަކީ މީސްތަކުން ވެސް ސާފު ކޮށްދެޔޭ، މީސްތަކުންގެ މުދާ ވެސް ސާފު ޠާހިރު ކޮށްދޭ. ދެން ސުވާލަކީ މީސްތަކުންގެ ހަޑި މުޑުދާރު އެއްޗަކީ ކޮބާ ހެއްޔޭ އެނގެއްތަ؟ ޒަކާތް އެވީ ކީއްވެގެން ހެއްޔޭ؟ މީގެ ތަފްސީލުގައި ޢިލްމުވެރިން ވިދާޅުވަނީ، ހަޑި ފޮތިގަނޑެއް ދޮވެލީމަ އެ ފައިބަނީ ނޫހޭ ފެންކޮޅު. އެއީ ޒަކާތަކީ. އެހެންވީމަ، ޒަކާތް ނަގަން ޖެހޭނީ އެއިން ހަމަ ހައްގު ނޫން މީހަކު ނުނެގުން ރަނގަޅުވާނީ. ހަޑި އެތިކޮޅެއް އެއީ. ޒަކާތު ވެސް ވާގޮތީ މުދާތައް ދޮވެލީމަ މި ދަނީ ޒަކާތުގެ އެތިކޮޅަކީ އެ ދޮވެގެން އަންނަ އެތިކޮޅު. އެހެންވީމަ ޒަކާތް އަސްލުގަ އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަރަށް ރައްކާތެރިވަޑައިގަންނަ މި ތަކެތިން. ދެން އިތުރު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބަދުވެސް ނަހީ ކުރައްވާ ކަންތައްތަކުން ރައްކާތެރިވަޑައިގަންނަވާނެ. ދެން ނަބީ ބޭކަލުންނަކީ އެއްގޮތަކުން ދަންނަވަންޏާ މައުޞޫމް ބޭކަލުން. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގަންނަވަނިކޮށް، މަގުމައްޗަށް ވެއްޓިފައި ކަދުރެއް ފެނިވަޑައިގަތީ. ޙަދީޘް ކުރެއްވި މި ޒަކާތުގެ ނުވަތަ ޞަދަޤާތުގެ ކަދުރަކަށް ނުވާނަމަ، ތިމަންކަލޭގެފާނު އެ ފަރިއްކުޅުއްވީހޭ. އެހެން ޙަދީޘެއްގަ ޙަދީޘް ކުރައްވަނީ، އެއްރޭ އިތުރު އެކަލޭގެފާނަށް ނިދި ނުކުރެއްވިގެން އުޅުއްވަނީ. ދެން ކޮންމެސް އަނބިކަނބަލަކު މި ދަންނަވަނީ، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިހިނެއް ހެއްޔޭ މިރޭ ނިދި ނުކުރެއްވިގެން ތި އުޅުއްވަނީ؟ ޙަދީޘް ކުރޭ ތިމަންކަލޭގެފާނަށް މިތާ އޮތް ކަދުރެއް ކާލެވުނިއްޔޭ. އެ ޞަދަޤާތުގެ ނުވަތަ ޒަކާތުގެ ކަދުރަކަށް ވެދާނެތީ އެކަމާ ހިތްދަތިވެވަޑައިގަންނަވަނީ ތިމަންކަލޭގެފާނު. މީގަ އަސްލުގަ އިތުރު އެކަލޭގެފާނު މިސްކީނެއް. އެހެންވެގެން ވާގޮތީ ގޭގަ މާ ގިނަ ކާއެއްޗިއްސެއް ނުހުރޭ. އެހެން ކަދުރު ފަރިއްކުޅުއްވެވުނީ. އެހެން ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ، އަބޫ ހުރައިރާ ވިދާޅުވަނީ ތިމަން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަދެވަޑައިގެންފީމޭ. އިތުރު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރަން އިންނެވީ އިށީނދެވަޑައިގެންނޭ. ދެން ތިމަން ދަންނަވައިފީމޭ ﷲގެ ރަސޫލާއޭ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކިހިނެއް ވެގެން ހެއްޔޭ ތި އިށީނދެވަޑައިގެން ނަމާދު ކުރައްވަނީ؟ ޙަދީޘް ކުރޭ ބަނޑުހައިވެގެން. ދެން އަބޫ ހުރައިރާ ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނަށް ކީރިތި ކުރެވިއްޖެ. ޙަދީޘް ކުރޭ އަބޫ ހުރައިރާ ނުރޯށޭ. އެއީ ޤިޔާމަތްދުވަހުގެ ދަތި އުނދަގޫތައް ބަނޑުހައިކަމަށް ކެތްތެރިވެ އުޅޭ މީހުންނަކަށް ދިމަލެއް ނުވާނެ. ދެން އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ އަންގަވަނީ ހަމަ މި މާނައިގަ، يا يحيى خذ الكتاب بقوة. އޭ ޔަޙްޔާގެފާނޭ، ފޮތަށް ޢަމަލު ކުރާށޭ ހިތްވަރާ ޢަޒުމާއެކީގަ. وآتيناه الحكم صبيا، ތިމަން ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ތުއްޕުޅު އިރު ހެޔޮ ވިސްނުން ދެއްވީމޭ. އެއްބަޔަކު ވިދާޅުވަނީ ނަބީކަން ދެއްވީމޭ، އަނެއްބަޔަކު ވިދާޅުވަނީ ހެޔޮ ވިސްނުން ދެއްވީމޭ. އެހެންވެގެން ކުދިން ގޮވާލަނީ ޔަޙްޔާގެފާނެ ކުޅެގަންނާށޭ. ވިދާޅުވަނީ މާތް ﷲ ތިމަންކަލޭގެފާނު ދޭ ކުޅޭކަށެއް ނޫން. ދެން ﷲ ތަޢާލާ وحنانا من لدنا وزكاة. ވަޙަނާނަން، އެކަލޭގެފާނަކީ ތިމަން ﷲ ތަޢާލާ ޙަޟްރަތުން ހުރި ރަޙްމަތެކޭ، ވަޒަކާތަން، އަދި ސާފުޠާހިރު ބޭކަލެކޭ. މި އާޔަތުގަ ޒަކާތުގެ މާނަ އައިސްފާ މިވަނީ ހަމަ ސާފުޠާހިރު މާނައިގަ.